আসসালামু আলাইকুম ভিউয়ার্স। তো আপনারা নিশ্চয় বুঝতে পাররা, আমরার বকুত বাংলাদেশ আর ইন্ডিয়ার ফ্ল্যাগ দেখিয়া যে আমরা বাংলাদেশ থাকি এখন ভিউয়ার্স ইন্ডিয়াত আমরার লগে মিলাত আইছইন। তো অউ ভাই তাইন বরাকো আইছইন আমরার লগে মিলাত। আমরা বরাক ভ্যালিত প্রচুর চ্যানেল আছে, যেগুলার প্রত্যেকটা চ্যানেলর স্বত্বাধিকারী অকলর লগে, অভিনেতা অকলর লগে তাইন ব্যক্তিগতভাবে মিলতরা। তো আমরা বরাক কণ্ঠ অফিসো আজকে আইছইন আমরার লগে দেখা সাক্ষাৎ করাত। আর তাইন বাক্কা 2-3 দিন থাকি যোগাযোগ করতরা আমরা অফিসো আওয়ার লাগি। আমরা তানরে কইছি, আমরা খয়রুল ভাই আওয়ার পরে আপনে আইবা, তখন তানরেও পাইবা। কিন্তু খয়রুল ভাই মানে 2 দিন বাড়ছাইয়া কিন্তু এখনো আইছইন না, কইলাম তে আর আপনে আইন, আমরা এটলিস্ট আমরা আপনার লগে মুলাকাত করমু। তো ভাই আইছইন, বহুত ভালা লাগছে ভাইর লগে দেখি, মুলাকাত করিয়া। এবং ভাই আইতে সময় আমরার লগে টি শার্ট আনছইন, লোগো প্রিন্ট টি শার্টর লোগো, আমরার বরাক কণ্ঠর logo and flag. বা ভাইর দোকান মানে বাংলাদেশ তানর একটা দোকান আছে গোলাপগঞ্জ সম্ভবত, তে দোকানর নাম টি শার্টো প্রিন্ট করা আছে। আর একটা সম্মাননা আনছইন আমরার লগে আইতে সময়, তো ইটা আমরা ওয়ালো লাগাইয়া রাখমু। এন্ড ওটা দেখলে ভাইরে ইয়াদ অইবো, আমরা বাংলাদেশর ভিউয়ার্সর কথা ইয়াদ অইবো। আর আপনারা যারা বাংলাদেশ থাকি আমরা ইন্ডিয়াত ভিজিট করাত আইন, আপনাইনতর সবর নিমন্ত্রণ রইলো, আপনারা আমরার অফিসো আইবা, আমরার লগে দেখা করবা, আমরা আপনাইনতর লগে দেখা করার অনেক ইচ্ছা। তো আপনাইন ওখানো আইলে মুলাকাত অইবো। ভাই, আপনার কিলা লাগছে বাংলাদেশ আইয়া বা আমরা অফিসো আইয়া কিলা লাগছে আপনার? ইন্ডিয়াত আইয়া কিলা লাগছে? আলহামদুলিল্লাহ ভাই, প্রথম যেদিন আমি আমরার জকিগঞ্জ থাকি করিমগঞ্জে আইয়া আমি উঠি, উঠার পরেউ আমার এক ভাই একজনে কইছইন, "ভাই, আপনে বাংলাদেশ থাকি আইছইন?" কইলাম, "জি অয়।" তাইন আমার প্রথমে আমার 20টা টেকা দিছইন, দিয়া কইছইন, "আপনে ট্যাক্সি ভাড়া দিয়া সামনে বাস স্ট্যান্ড পাইবা, ওখানো যাইবা গিয়া।" এরপরে আরক ভাই আমার আরো 50 টেকা দিছইন, মোট 70 টেকা। কইছইন, "বাস ভাড়া দিয়া যাইও গিয়া।" এর সাথে বাসো উঠিয়া আরেক ভদ্রলোক পাইছি, হিন্দু মানুষ, তাইন খুব আমার লগে ভালা ব্যবহার করইন, তাইন আরো 50 টেকা আমারে দিছইন। দিয়া কইছইন, "আপনেও 50 টেকা নিয়া যে কিচ্ছু খাইবা, যদি মনে কিচ্ছু না করইন।" আমার অত ভালা লাগছে আপনারা ইন্ডিয়ার মাঝে আইয়া, সবাই আমারে অনেক মায়া করছইন এবং যে দোকানো গেছি সবাই আমার ইলা ঘুরিছইন। বিশেষ করি গিয়া আপনারা সবর কাছে আন্তরিকভাবে আমি আনন্দ পাইছি এবং অত খুশি লাগছে। আমার জীবনে অত খুশি আমি পাইছি না। আপনারা সবর লগে মিলামিশা করি অতটুকু আলহামদুলিল্লাহ আমি বহুত বড় খুশি অই গেছি আপনারা ইন্ডিয়া থাকি। অ্যাকচুয়ালি আমরা গেছলাম বাংলাদেশ সিলেট যে সময়, তখন হিনো গেলে আমরারে খুব ভালা একটা মেহমানদারি করছইন, খুব সম্মান দিছইন। বাট তাইন বাংলাদেশ থাকি আইছইন, আমরার পক্ষে সম্ভব না তানরে অতটুকু সম্মান দিবা। এরপরেও ইনশাল্লাহ আমরা level best try করমু। সো ইন্ডিয়া মানে কিলা লাগলো? এমনে আমরার গ্রামাঞ্চল বা কোনো টাউন এরিয়াত গেছলানি? জি না, টাউনো গেছি না ভাই, এখনো গ্রামো আছি। আজকে আমরা টাউনো যাইমু ইনশাল্লাহ, যদি পসিবল অয় তে আপনে আমরার লগে যাইবা কি? ইনশাল্লাহ। টাউন দেখাইয়া লই আইমু আমরা। ইনশাল্লাহ। আর এমনে আমরার মানে আমরার যেন গ্রামাঞ্চলর মাত কথা বা চলাফিরা আপনারার ওখানোর লগে থুড়া থুড়া ম্যাচ অয়নি? জি না ভাই, একবারে সম্পূর্ণ বাংলাদেশি রিয়েলি। মানে বুঝা যার নি ইন্ডিয়াত আইছো, ফিল অর নি? জি না, জি না, বুঝা যার আমি বাংলাদেশো আছি। আমরারও সেম ওলা লাগছে, যখন আমরা গেছলাম ওখানো, তখন গেলে লাগছে আমরা তো ইন্ডিয়াত রইছি। তো ইন্ডিয়ার ই সাইড বরাকও, আমরা বরাক ভ্যালি আর বাংলাদেশ খালি একটা কাটা তারর বেড়া দিয়া আগলাইল, বাদ বাকি সবটা উপরে আছে। আর শুধু বেড়া অইলো গিয়া টেকার বেড়া। হ্যাঁ, টেকাও বদলাই থাকে। মানে এখন চলাফেরা করতে কোনো অসুবিধা অর নি? জি না, জি না, আলহামদুলিল্লাহ অনেক ভালো লাগে। সবকিছু ঠিক আছে? জি। মানে আবু ফিল আইছে না নি ইন্ডিয়াত আইছো করি? জি না, আমার এখনো আমার মনো অর না যে আমি ইন্ডিয়াত আছি, আমি তো মনে করি আমি বাংলাদেশ আছি। তো যেন আপনারার এখানো যেলা মাত কথা, একজনে আরেকজনর লগে পাইলে মাতইন, সেম আমরা ওটা তো OLA. Same, same, same to same. আপনে তো এখন ইবায়দি আটিলে কেউ আপনারে কইতো না বাংলাদেশ থাকি? জি না, জি না। কেউ ভাবতো না? জি না, ভাবে না। এমনে আক তো আপনারার মানে মাতো থুড়া একটা টান আর ইয়ে থুড়া আছে। বেশ কম মানে থুড়া একটা একটু ডিফারেন্স মাতো আছে। বেশ কম অইলে তো বেচারা বুঝইন যে আপনে বাংলাদেশ থাকি আইছইন, এখন টানি আনি কইবা পান খাউক্কা, চা খাউক্কা, আপনে মিঠাই খাউক্কা, যে কোনো জিনিস খাউক্কা। এখন আমি তো গিয়া ভাই খাইতে খাইতে আমার অবস্থা খারাপ। আপনারা অত আমারে আন্তরিকভাবে অতটা মায়া কররা, আমি নিজেও চিন্তা করি পারছি না যে আপনারা ওখানো অতটুক মায়া এবং অতটুক যে খুশি অইমু আপনারা এখানো আইয়া, আমি নিজেও চিন্তা করি পাইছি না। তো ভিউয়ার্স, অনেক ভালা লাগছে ভাই এখানো আওয়ার কারণে। এন্ড আপনাইনতর সবর নিমন্ত্রণ আবারও দিয়ার, আপনাইনতে ইন্ডিয়াত আইলে আমরা ওখানো আইবা। এন্ড আমরা ইন্ডিয়ার যারা ভিউয়ার্স আছইন, আমরা বরাকর, আমরার হোজাই, এরারও নিমন্ত্রণ দিয়ার, আপনারা ইবায়দি আইলে আমরা অফিসো উঠবা। আসসালামু আলাইকুম।